తర్వాత మీకు మాత్రం అలాగే పడింది కదన్నా. అవునన్నా మాకు అలాగే అందుకే ఓపెన్ చేసి ఇచ్చాడు వాడు తర్వాత నాకు అప్పుడు క్యూల్ డ్రిల్ వచ్చినాయి అనమాట. అబ్బా ఈ క్యూల్ జోగర్ అయితే బాగుంటుంది సరదా అనుకున్నావు. ఓపెన్ జోగర్ క్యూ ఓపెన్ చేసి ఓపెన్ బుక్ కూడా క్యూ ఇచ్చాడు. ఒక్కటే కాదు 2 మ్యాచ్లు అలా ఇచ్చాడు. ఇప్పుడే అయిపోయింది. అది కూడా పర్ఫార్మెన్స్ చేయడు ఎందుకు? కొద్ది ఆడతాం, బెస్ట్ ఆఫ్ 10 ఓవర్స్ తీసుకుంటాం, 0 అలా తీసుకుంటాం. వేస్ట్ 6 కొట్టించుకుంటున్నాం. స్పిన్ బాల్ పిల్లోడు దగ్గర దింగేశాడు ఎంతగానో ఏది మిస్ అయినా వాడి కోట మిస్ అవ్వడం తెలుసు కదా. పొద్దున బ్రేక్ఫాస్ట్ తర్వాత మేము మ్యాగీ చేసుకున్నాం. ఏదో పక్కన పొట్టోడు జర టేస్ట్ చేయాలి. మళ్ళీ పావు గంటలే వల్ల రైస్ తిన్నాడు అన్న. అంటే మేము వాటర్ తెచ్చుకున్నాం, అది కూడా కావాలంట. అది కూడా తిన్నాడన్న వాటర్ మీద మళ్ళీ కూర్చొని ఇట్లా పొజిషన్ లా అవన్నీ టచ్ చేయడానికి చాలా కష్టం. టచ్ నేను కూడా చేసాను. నువ్వు టచ్ చేస్తేనే అలా ఉంటే 4 పీసులు ఉన్నాయిరా. తాజులో వచ్చి టకాటగా 3 నిమిషాలు తినేసి ఉంటాడు. ఇలానే ప్లేయర్ అయితే ఫస్ట్ ఓవర్లోనే అవుతాయి. ఈ టెస్ట్ పట్టకే కాదు. మళ్ళీ కమాన్ బెల్ట్ ట్రైనింగ్ స్టార్ట్ అని ఉంటారు. మళ్ళీ ఫుల్ పంపు చేసి వదిలేటారు. అందులో మనోళ్ళు మంచి బాగున్నారు. 2-0 గెలిచిపడేసి థర్డ్ మ్యాచ్ ఓడిపోయారు వాళ్ళు. Two balls. టాప్లో వద్దా ఏమంటున్నాడు? పైన కూర్చున్నావా? లేరా సేమ్ అవే మళ్ళీ నువ్వు లా ఉంటే అందం చెమ్మతో నాకు చెప్పలేదు అసలు. నీ ఎత్తే తప్పదు సరిపెట్టలేదు. నన్ను దింగి ఎంతసేపు అర్థమవుతుంది. అది దేవుడికి
అది హాఫ్ అండ్ సరిపోతుంది. నాకు ఫుల్ హ్యాండ్స్ అన్నకు ఫుల్ వచ్చే కదా డైవ్లు వేస్తాడంట. చాలా కొత్తగా ఉందన్న అది టీషర్ట్. అవుటా బౌలర్ లేవాలి ముందు అదే టాస్ వేస్తే వచ్చి వెళ్ళన్న బాబు శాంతి ఎవరికి బిల్స్ కొడుతున్నారు. లైవ్ వస్తుందా బై స్కోర్? ఎక్స్ట్రా చేస్తున్నది ఆడే క్లాస్ బ్లూ షర్ట్ వాట్సాప్ ఎవరు బ్యాటింగ్ అంత కష్టపడి కొడితే సింగిల్ రన్ లాస్ట్ కూడా బాగానే ఎందుకు లో అయిద్దిరా అదే తల్లొచ్చినట్టు అది ఒప్పుకో ఫస్ట్ అది బాగా వేసిన అది ఒప్పుకో లో అయింది లో అయిద్దాడిది ముగ్గురు పేర్లు ఉన్నాయని అడగొచ్చింది స్ట్రైట్ కొట్టొచ్చేది తెలుస్తుంది వాళ్ళకి బట్టి మ్యాచ్ గెలిచేవాళ్ళు. కొట్టు వాడు కొట్టలేదు కలిచాను వద్దు రాదు ఆగిపోతుంది లో స్కోరింగ్ 25 3 వికెట్స్. వికెట్లు మూడు పడ్డాయా? మొత్తం స్పిన్నర్గా సెటిల్ అయిపోయా? ఈరోజు ఇలాంటి తేడాలు చేస్తే మళ్ళీ అది ఏదో ఒకటి పడితే కానీ సిక్స్ అని ఇందాకంటే ఇప్పుడు అన్న యూఎస్ చెప్పాను కదా 10,000 ఓకే అని చెప్పాను. 10,000 పెట్టి ఓకే అన్నా కదా. ఎంత బాగా అన్నా సార్ అందుకని అన్న లేదన్న నేను యూఎస్ అన్న యూఎస్ వెళ్ళాం మన వాళ్ళు ఎవరు 180 పోతుంది నేను ఒక్కనే అన్నప్పుడు ఇద్దరు ముగ్గురు वो जा रहा है जा रहा है नहीं डायरेक्ट फ्रांचाइजी को दे दो ना जा रहे हैं भाई स्कोर कितना बाकी मैं बोलता हूं अभी बात कर 107 है 19th ओवर है लास्ट भाई टॉस कर लेंगे अपन जब तक కాదు రే టాస్ ऊपर आ रहे बाय ना क्या బౌలింగ్ రమ్మని టాస్ हम लोग जीत रहे बैटिंग. ठीक ఏంటన్నా సింపుల్ గా 1 మినిట్ కూడా పట్టలేదు నువ్వు అదే అనుకున్నా గెలవద్దు అనుకున్నా. సరే వామప్ చేసుకుంటే బౌలర్ వామప్ చేసుకోండి అంత బద్దగా మాట ఏం చేస్తావు ఇది బ్యాటింగ్ చేసి రాస్తావా
ఏదంటే వాట్సాప్ చేయండి. అంత పైన Which pure? 109. 110. बैठो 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 पानी ला अभी एम्पायर आता है अंदर आया तो पानी होना चाहिए लास्ट ओवर है पानी पी लेके जाके पानी ला सुने एम्पायर आता वो पानी पीता कीपर कौन है लास्ट 3 balls है लास्ट कहाँ मारते हो अरे एम्पायर पानी बोल रहा है कहाँ जीतते जी जीतते 2 बाल बाकी है नहीं जीतते लेकिन पानी तो होना ना उन्होंने एम्पायर आता ये रखो रखे जाए ये रखे जाओ कुछ नहीं होता जल्दी लेके आओ जल्दी बॉल है इनका पूरा अपील है వాటర్ నీ అమ్మ 2 పీస్ బాల్ వస్తారు కొన్ని రొటేషన్ వరస్ట్ అసలు ఒక్కోసారి ఒక్క ఓవర్లో షేప్ అవుట్ అయిపోతుంది న్యూ బాల్ అలానే ఉండేది షేప్ అవుట్ అయిపోతుంది और एक विकेट తిరిగి చూసావా ఆడది చేస్తాను ట్రైనింగ్ అన్న అరే ఈ కిట్ ఏమంటే మందేనా మందే बैट्समैन नेम क्या है बैट्समैन नेम श्रीकांत नहीं तो श्रीराम 2 है टेबिल भाई बैट्समैन नेम है कुछ है क्या देखो थैंक यू yes last ball कितना हो रहा टाइम 2:53 चलो